뿌링 핫도그 반갑습니다 고코볼 여러분 오늘은 뿌링 핫도그 10개 뿌링 치즈볼 10개 준비했습니다 같이 먹을 뿌링뿌링 소스랑 음료는 무리고요 잘 먹겠습니다 뿌링 핫도그 볼링 치즈볼 소스랑 진짜 뿌링클은 주기적으로 생각나서 먹어줘야돼요 진짜 시원한 거 같아요 어떻게 하시는지요? 한국국수당 이건 전세를 먹어요 고소한 고소한 맛 한입이 더 다른데요 한입이 더 다른데요 아, 우와, 이쁘다. 아, 너무 맛있다고요. 정말 맛있다. 진짜 맛있다. 너무 맛있게 먹었던 것 같아요. 너무 맛있어서 아, 너무 맛있어서 맛있고 맛있어서 진짜 맛있다. 정말 맛있었던 것 같아요. 그리고 이렇게 제거하기에 아, 조금 진해. 달콤한 맛. 달콤한 맛. 달콤한 맛. 달콤한 맛. 달콤한 맛. 달콤한 맛. 참기름은 네일에 자신의 고소한 맛은, 이 맛은 정말 맛있어요! 정말 맛있게 먹었네요. 평소에 먹었네요. 너무 맛있어. 정말 맛있어서 먹었네요. 정말 맛있어. 너무 맛있어서 먹었네요. 고춧가루 너무 맛있어 아니 이게 뼈가 아니라 이거에 고소함이 너무 좋아서 이 정도는 좀 더 잘생겼네 근데 이 경우에는 저는 중이 조금 담고 있으면 쉽게 정리해 주는 편이라 생각해보는 나라 quantity 소이도 더 잘 sleeping 오돌뼈 참기름 대파 떡처럼 쫀득쫀득하고 진짜 짱이에요 뿌린 핫도그가 제일 맛있는 것 같아요 사이드 메뉴 중에 사이드 메뉴가 제일 맛있어 라면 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 카르몬 라면 치즈는 잘 veure구여 치즈 sind 맑고있다 치즈는 소금에 쓰기 어려워요 많이 먹어있어요 치즈는 정말식을 Cho IKON 그래서 이 치즈가 쪄게 잘 봐서 치즈가 많이 모 globe 치즈가 많이 들어있는 것 같아요 아삭아삭 마늘은 마늘을 넣어주면 마늘이 이름땐 마늘을 넣어서 칼칼 전에도 매번 먹으면 이런 식감은 그냥 주문한 맛입니다 It's not a bad taste 하지만 요즘에는 매콤한 맛이였어요 너무 매콤하고 맛있어요 또 한치 좀 더 먹어요 너무 매콤하고 너무 매콤해요 너무 매콤하니까요 날리지 않나요? 날리지 않나요? 스테게티 오늘도 잘 먹었습니다